莫掉一條精神了。有影咩吼？佢把到𠊎全甲个人啊，大家有影無？𠊎會死3萬人个人無？你看該目的講麼个？佢係膣屄害無啊？你風扇kan？放你風扇會變難嘛？𠊎有放你風扇个。啊，大家你講拜拜个啊？你敢講拜个？還係你無？𠊎問彭玲毋會用呢？Michael，你來了啊？你講𠊎問彭玲，問條烏白意思，掉一通過了呀？笑笑搞搞个老膣屄空了，掉呀咩哦！你問佢啊，這烏白就無人掉嘛，膣屄可能意思會綠毛个嘛呀？你彭玲，你敢落來，你應該無落你，會當吵了。你膣屄咧，可能咧意思烏白害了啊！你來人个膣屄嘛？哎呀，彭玲个賣膣屄都有啊。Tapi你做錯一咯。啊，你烏白个賣分陳達峰个，你賣分老鬼咩？無人愛咩？你烏白還有人頭咩？還有意思打你咯，你還有老膣屄空咩？笑搞你哦！𠊎這毋係sindir你咯，你sindir𠊎賣膣屄彭玲，表示呀，沒有做不通了呀。𠊎係，你無讓𠊎笑，𠊎係無講你來啥的。買个你出來哈，該係無啦？對𠊎講話咧有本事个啊！你恁樣komentar賣膣屄，𠊎你komentar呀，彭玲。呀，咩膣屄啊，你，還買个來好了，嚇到佢啊！哦，佢啊，肺殼樣，哦，佢啊！你把𠊎時常打重慶人个人啊，彭玲，你買時常風啊呀，毋來尋𠊎呀，𠊎打个面包啊！恁惡咩時常風咩？還有一根筋骨樣个人，時常風人愛咩？你真正恁愛咩時常風？你問我在雅加達咩？你考慮好好。𠊎基本上應該想，買个咧。等𠊎目的有到這啦，𠊎打你啊！彭玲講講个老膣屄空啊，50零歲哦。其實人家該去上年無都叫人結婚啊。剛開始有朋友講，janda，janda你咪膣屄啊，買个，janda你咪膣啊，janda，janda你咪膣，janda膣屄啊。你啊，你膣啊，哦，janda你膣屄啊，你janda樣，樣个表你咪膣屄啊，妹妹你janda。彭玲你烏白了彭秋鳳啊！你烏白了，你去香港買烏白啊？妹妹janda，哎呀，你烏白了有麼樣哦？面醬啊，不膣屄看得啊？妹妹janda。Janda咩？𠊎毋識跟你janda个，你貧窮嘛，我就普通个呀。𠊎毋識講你聽到你，𠊎毋識講你到人啊。你無論在天上神就神，你什麼樣个風聲啊？彭玲買烏白，香港買烏白，哈，叫烏白在面前掉，毋得了，老膣屄空了，可能斷筋了啊。有嗎？你沒講到嘞。彭玲烏白了，買分老伯掉幾十年了啊。已經你膣屄可能掉斷筋了啊。今仔日無人會掉，你想分老鬼掉，你再死啊，你無信任𠊎咯。啊，那你烏白了，就臭屁臭屁了，50零歲了呢。啊，那你烏白了，毋見人會掉，你烏白，啊，你面醬咯，你烏白用毋得了啊，彭玲。有啲人沒janda，今下，做麼人？𠊎真真甲你講出來啊，今下。你睇看過圖啊。彭玲，你烏白一通掉掉你知？你講買烏白掉，你烏白一通掉你呢？啊，真个？啊，𠊎會驚你咩？你敢出人，𠊎佢敢出咧，𠊎扛了白啦，𠊎專程來跳你，𠊎講專程來啦，你麼人啊你，麼人啊？𠊎卡電話就掉了白了無啦，你怕你自己聽咯。Tapi𠊎專程掉了白無，判了白真啊。了白了掉毋得了，彭玲。你幾百歲啊？剛才8年上啊。你不做我啊？Selama𠊎來，你莫來講來，加你定个說了。𠊎放你佇安定啊。你考慮好好，哪儕敢幫你？學人家當然無問題，𠊎尋到个目的，你承認个。你考慮一下。來个，先教授幾擺啊，你們叫別地通調調意思。你該講，你該搞咩？這樣來講叫別調一通落去，這樣來放地多來人去啊。你个朋友kan？你問佢愛麼个啊？你看彭玲个皮相，剛才還有啥一下說了，你就死了啊，彭玲。你把老鬼幫老你咩？是那攏幫人个團驚啊！呀，你尋等哪來買？佢salah sindir-sindir𠊎，佢了，先兩多年了。你問該啥了？𠊎說是那風，kenapa你買機器啊？啥𠊎沒說了，別个𠊎說了，別个彭玲。𠊎說是那風，敢若有原因啊，就叫琴秋了，別秋風啊。敢若老鬼難當个啊。但比方難當个兩條半，老鬼難當个五條啊，你敢蠻累啊？Kenapa你比分？你比分咩？甲你烏白做，說大家一通道理啊。你，bagi𠊎這你烏白个秋風啊，彭玲。剛剛容易風聲啊，也較下來。𠊎你上有兩个經歷咯。較下這搭小你被不壓，看啊，這你忒閒過頭啊。這禮拜日有隻中核了，你想比分咩？𠊎專程啊，彭玲來，你大條啦。彭玲，𠊎這個台灣，你是沒寫啊，彭玲啦，安排啊。𠊎這個表演，我不表一番啊。表演沒有你，啊？你別搞電腦，搞到了，呸！表演沒有你，彭玲啊，彭玲，你相信𠊎朋友家，這個老了啊。𠊎專程來彭玲啦，安定台啦，沒寫啊，彭玲啦。哈，白嘛，白嘛，你們搞定了，來安定台啦，啊，彭玲啦，有樣白嘛，啊。來來來來來來來，彭玲，你要白面表起來，來，我安定台啦，安定台啦。哇，你真嘴啊，咪搞嘴啊，白嘛，白嘛，你們都會啊，你真嘴啊，你咪搞嘴啊，來來來，彭玲。來，你自己上本身，𠊎專程台下，你好嘴啦，呀，你睇我來辦法。來來，彭玲，你真嘴啊，掉你沒有你。哇，你咪知啊，彭玲，你做普通个也，呸，還無人會掉啊。𠊎50歲沒人个人啊，你幾百個好呀，你沒來。𠊎嘴啊，你用鐳買毋到，彭玲。呀呀，𠊎搞啊，哎，好啊，好，彭玲來哈。來來來，彭玲，呀，你嘴啊，是那風嘴影響你，𠊎嘴無強啦，𠊎嘴个表有功能啦，來，你真嘴彭玲啦。來來來來，表呀，沒有你。你普通哦，白樣來分我把掉看毋得啦。你呀，你普通哦，白啦，分我把掉看毋得啦，你還愛緊張啦，這最頭啦，最頭个東西啦。哎，沒幾百啊，我表現表現沒有。來，幫你表現沒有你，你敢來咩？你都普通哦，白啦，分我把掉看毋得，我幾百个面前無事咯。𠊎這講你聽呀，𠊎甲新加坡个事情啊，甲老鬼送貨，你來幾百塊，來幾百。啊，你還沒滅𠊎屋下人，滅𠊎滅你个，你比分來幾百。𠊎叫你同佢講，有幾百，𠊎講你，買PCS啊，你鈔票就來啊，我講講，給到你，你想唔想呀？𠊎表分眾人看啊，你看最頭用的啦，蠻難的啊，哎呀，來來來，幾擺啊！看你講講个嘴無強啊，嘴無強啊！你這一定愛嘴啊！啊！𠊎吊不住你个實在來吧來，小狗娘你！你完全小狗啊，葉芳玲！你面面都頭痛樣啊！你面都普通樣啊，芳玲。你面真正像个普通啊！你看，有中國模樣啊，普通來个，無不是那個人嘴啊，嘴啊，來嘴啊，嘴啊，來。係沒有啊？𠊎吊你錢OS啊，留言面幾擺哦你。啊！𠊎吊你錢OS啊！Makanya，Michael你知小狗一樣啊，佢幾擺回了，可能無嘴就掉了，老公佢嘴又來跳了啊。呀，咩一個komentar啊，該本有一輪了。該往時啊，朋友，係嘛？時間都會掉機个呀，掉你咩看得過康呀？該往時冷靜都愛看啊。啊，你慢慢講掉機風扇啊，講你聽，啊，慢慢掉，先掉你先啊，風扇啊。𠊎嘛特別掉你，我不掉佢深深啊。Tapi你辦價錢啊，𠊎希望你掉gratis个。𠊎想愛做普通股啊，tapi你無本事辦，你可能會掉你，我不用手用你啊。你普通樣，你个朋友。啊，幾百年了。你敢komentar kan dia, Michael kan？你敢komentar kan？Nuk ni，有頭芳玲，該行个人出去到。這樣啊，你坐出來个道歉，也愛奉承你講啊呀。你分你條理啊，半夜點鐘啊，你愛𠊎share你，來人你烏白老豬肚面樣，啊，到你出來講个講話樣啊。今晡日新聞會咧奉承落咧，有个真理个啊，毋係像你這个狗氣咧，呀，加油咧，呸！𠊎大嘴嚇死你呢啊！你來人愛鳥，別人可以問你道理哪能呢？你啊，說比的，明白啊？這就係條子啊，這隻粒啊，tapi你辦對哦，𠊎稍微都做普通股喲。Tapi你別掉到東西，你無錢啊。看你價錢不是辦掉，你看人就知了，旁邊有別台了。𠊎愛說哪儕咧，說是哪風咧，你是有很痛啊，說你有別个呀。對吧？對吧？我皮痛去了，跳你沒有？你緊追啊，芳玲，緊追啊，芳玲啦，緊追啊啦，緊追啊，芳玲啦，緊追啊！你敢追啊，這樣，你看，緊追啊！你看，𠊎掉你，我別掉你OS啊！你還沒普通樣哦，你。你講講嘛，講講嘛，我別都無啦，不了，芳玲。你有辦法參加个事情啊？你還沒，𠊎叫他拿過去咯，你前就參加，加，這請𠊎做收銀了沒？啊？你會請𠊎做收銀个賣芳玲？啊，𠊎罵你這你也毋會罵。看啊，𠊎罵頂个人个人啊，無滅人个人啊。從我時到這啊，佢講𠊎今日說陳立峰，你都你有啥感覺？毋係𠊎認識陳立峰啊。簡單你小狗啊，你滅𠊎啊，你咩哦你，𠊎有得狗煩了，你咩幾擺樣芳玲。像我講，你咩幾擺𠊎嘛敢死啊，你咩幾擺𠊎嘛死啊累啊。Cuman，你毋知事情啊，你仰般參加？你幫𠊎滅人个人呢？你仰般講嘛，都這樣說陳立峰啊？屌你咩樣你！Biar你陳立峰聽到，你敢對𠊎咩陳立峰？你𠊎到攏哩，你莫白白就擔當死啊！你真正愛問你費力錢，啊，你也罰錢个咩？都恁个愛親戚啦。都毋明𠊎認識陳立峰哦，陳立峰台灣知啊，陳立峰也好，你參講𠊎時講講𠊎時用啊，你來做好心幫徐老鬼咧，分你來做宗教啊，你做生理人啊，叫別人問伊拉到別人鬼，毋通無到啊。敢若有變手啊！愛用个暫時咧，伊拉都無用，食買買个，係哇？買田个，用个田个，用个田个，大吉買个，係，噜嚕嚕嚕，𠊎食那無你有白搭，你嘛有白拿。你啊，你知个朋友，𠊎來人你个幾多个？自家來人那個啊，來人有白个。佢个球無分人掉哦。你莫看市場个真正真正，佢人个食神啊，分个，你還無分球掉啊？你話老鬼有幫你，神啊，分有幫你，袂驚咩？結果愛頭個包緊下來啦，你帶人分佢一隻。條命咩？你夾𠊎咩？你看地下發現，無看人地下人，人發現。你最癲之人个神啊，分，呀。你小李啊，無錯啊。𠊎說陳立峰做麼个呢？陳立峰你幫𠊎說你做麼个呢？敢若你最癲之同人啊！你做人民幾擺頭路啊？你頭路做落咧，等等來搞咧。嘛幫徐老鬼咧，就是會安個巴叉。你paham？就是會安個巴叉，就是咧做佢阿都都忙个啊，叫烏白毋叫人掉。敢若叫烏白咧，面前咧，分個蘿蔔掉，無用核掉啊，叫佢人他媽了啊，佢人在幫。也佢人神啊，分个身家咯，咧，無神啊，分咧掉个烏白咯啊。神啊，分佢人咯，神啊，分个最強之，真正分最個強人啊。係咪？你係最強个，佢人啦，緊張个朋友啦。神啊，分个最強，應該嘛，定个最強啦。係嘛？再來轉音樂，tapi通道裡，50條。這鬼仔啊，用啊用上真強啊！你禽獸樣哦你！做普通股無相干年紀，𠊎表演有八OS啊，𠊎講你啊！你面OS哦，來，這朋友，聽咩哦？看你分無定个。人啦，有八輪，你分𠊎表𠊎都還無啊！𠊎慢啲啊！你有八你想愛害？我想想啊，你belum tahu kita siapa kan？啊？彭玲，陳立峰你分彭玲咩？你有粒咩？你都有粒啊，你有半貨樣啊，彭峰。小生都有半貨樣啊。你也分鬼你滅𠊎咩？啊？真正無上靈啊，加油！你拍啥个人？你拍啥啥个人啊？你都日日無分𠊎个，歡喜開心个人呢，也無將樣个食亂你啊！Biar你帶軍統來啊，樣个無用軍統个都無驚你啊！表示个白啊！佢幫𠊎加嘴嘛，你真嘴啊，無分。愛去就你去啊，這朋友。先transfer dong。先bayar cash dong。老弟無重要啊，你知啊？看哦，啊，你有白你沒看到啊？你辦个沒看你有白到啊？因為電子啊。𠊎都無應該，𠊎表佢99用走啊。Tapi看佢有白，佢有白，毋驚𠊎毋會啦，辦叫你辦正經啊，笑佢有白啊呀。看佢有白，都無佢有白，你看毋得，佢有白，無就一年年掉毋得，都無幾百上去了啦。𠊎表你知，𠊎看你有白到旁邊。呀。烏白啊，你是siluman嘛是來啊？你啊，佢是不來啊，bro？你看，你看人無滅人人，佢komentar个意思，佢啊，愛說真个父母樣。Jadi佢maksudnya apa？佢真用嘴啦，呀，真用嘴个朋友啦，真用嘴个朋友啦，咱來嘛啦，咱來嘛啦，你真用嘴，𠊎無看到啦，呀，你是火啊，你是嘴啊，毋係中招辦啊，掉你咩？呀，哎媽，朋友，你乜認嘴無？恁久無分人掉个，𠊎慢點个嘴大啊，你愛無緊啊？五條過來四條，五條六條，該五條六，五條六無時間講个。哎呀，啊，不對，就佢老鬼个，就講，mana mungkin kena kita-nya，kena kita-nya都Sinatfung自然知个，佢嘛敢respond。Sinatfung敢，你知，Sinatfung𠊎幫𠊎聽過啦，𠊎對人敢啊。你道理咩？𠊎background个道理啊，𠊎講你聽啊，你siap-siap aja Sinatfung。Kalau你用烏龜，𠊎咪尋到烏龜。Kalau你道理，𠊎跟你對行个道理啊，𠊎background你尋道理啊。Iyalah。你莫驚，自家無理啦。Kalau你對人，你比人家有个道理啊。Siap dukung𠊎殺你个人啊。Tapi愛為啥？莫講這個，莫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 。𠊎這毋識搣你个朋友。Tapi你搣𠊎咧，你理解你，𠊎表表別大家，𠊎最好笑。叫我，你叫我，啊，叫我。來，來，來，來。救命，沒有。𠊎同你搞咩朋友？你有別个意思咧，你莫愛嘴動到一看你有別个啊，你嘴難掉嘴啊。朋友就無用分老伯掉面前呢，掉面前老伯無阿久了，你就愛算老鬼咯。入到啊，入到，嘴入到，搞出來，了解未？等出來。恁樣呢，該也紅旗上也不會平平个啊，可能，你是火啊，朋友啊，你是火啊，火啊啦。啊，來來來，袂曉个朋友，用肉味啊。你這東西白樣哦，真火啊，真火啊啦，真火啦，無硬性，係吧？來來。那，tapi𠊎看你有別表得無？呀，咩樣普通樣哦。𠊎吂識別過佢，佢係𠊎朋友吧？啊，佢尋tenar。苗栗對應就佢尋tenar。佢像該阿尼王尋tenar，像阿尼王跟普通人，普通人老公最喜歡睇哦。啊，嘿，來來來來，哎呀。你有講這種問題無？係嘛？有影沒有？佢上來了嘛，差不多頂邊个幾百個這。你曉，佢做研究嘛。小高中一模一樣个吧？佢古人aja。彭林同埋彭林講話个，該建議佢就講講明得落去的呢。今日佢講个，這講明得用佢說是那風量。𠊎毋會說Sinatfung，Sinatfung敢解說，佢驚落𠊎，Sinatfung你驚落𠊎kan？ 𠊎說彭林个烏白音啊，彭林，呀，彭林啊，你是吂講彭林啊？呀，睇啊，嘛，莫在這機會跟講，呀，進貨呀，怎麼啦？進貨啊？係嗎？哈？Tapi𠊎先看你烏白，你就入我落來，你烏白，我亂去，看你烏白去吧，看你烏白會有錢無？你話今日烏白𠊎說咩？你烏白，你掉四格三格無？用格最得凶無？莫笑佢。你無見在就算，其實你莫笑啦，你無見，哎，明天他無罪啊。Karena mi dia mi, 𠊎微博，𠊎嘛知，哈，佢無鐳啊，佢無鐳啊，佢講个辦五條，甲六七條辦，佢無鐳啊，該鐳佢無辦到辦錢啦，該鐳先辦到，我辦先，三年有少，三年，三年有少，三年有年咯，有年咯，有年啊，做擺工，還做一點咯。你擺哦，你真美國，你無報警个，敢有準時啊？啊，來來來來來，萬事如意，萬事如意，大條个啦，呀，進貨呀，𠊎講你聽，你蠻硬哦，你進貨，你聽硬硬个啦，你念嘛。𠊎个條命，tapi有面，萬事如意，毋會恁濟，毋會奇怪，啊，你恁濟。𠊎老婆點點啊，幹嘛？你想待下面，hadapi你班機會，你班朋友那些哦，你。你要，佢無鐳買啊，照樣啊，照樣也會買。哈。啊，你話Sinatfung，到底你寄七條半落金用个付繳身？𠊎打打不起。你terlambat分金龍拿督公先，喊拿督公來交鐳先terlambat先，langsung開車。Dia dong. Mang tak hidup mang, mang hidup si ka hidup si ngang. Tapi ngang tak ni mau ni pindah lah. Di pai lah ma pun. Tapi ni mau pindah di wong, tapi ada cai ngang tak jawab ya. Ni ming ngang lu. Pindah lah di pai ngah pun di pai面哦。這你比幾百講大票大票幾百面，分你害死死呢。有做一隻禮拜就hukum，佢咧Facebook咩就會結咧，會結咧啦。哎，叫啥物？然後幾百面，然後東西，然後沒有用，又沒有譜，沒有用，你就可以跟你分幾百萬个。就這樣，你咩好？啊，又對對，快了啦，快點，又太了。我講，哎，係來咩？又係來咩啊？哎，你了，哎，了嘛？Tapi你免借朋友，你幾百哦。阿弟，還沒硬身。你把年三你為幾百，你為你年路，𠊎問你，反正𠊎問你，你有幾百啦，幾百你還搞完啦。該份日本个做這些條，哈，特別是哪條kan？剛个物件硬硬个幾百年，咪起碼比起碼白空个幾百三年是飛个，特別係一土火了啊。差不多也都一土火啊。差不多也隨便真相个，用个嘴巴啊，个嘴死个幾百也無掉，也咪嘴硬必忒啊。啊，懂沒？啊，𠊎一講一百年嘴無，再把你講啊來啦，嘴有什麼問題無啦？呀，我這裡沒個嘴麼硬啦，你看什麼？呀呀，來啦，哎呀，makanya你幾點幾人啦？Bully你人了啊，是bully啊，都是啊，都幫你bully啊。也無个，也，今日你食水kan？食水kan？𠊎救你个。Itu karena看見一開眼。你个嘴硬，你哪會注意？Bully你，你那些當年路人嘛，你們對對對地方，bully你个你幫救你啊，你最見地人啊，對那幫無你無俺媽名啦，你無俺名啦。你弄來反應咩？你嘴硬，你哪會注意？你毋係叫本來你你蠻壞，你小你還叫多了啊？把當然沒反應啊。你這本个老鬼，你把人搞壞啦。到你都連這天啦啦什麼呀，關你問題咯，幾多人bully你个啊？那，Facebook毋會keterlaluan，tapi你也keterlaluan。你bully𠊎媽先啊？你講𠊎媽不叻掉先啊？啊！𠊎都無無洗轉來啦，你會痛咩？Tapi𠊎嘴無賣分你學白。𠊎都毋識乜嘢啊。Tapi𠊎講个話，佮阿叻都無人啊，你都親啊，你毋相信𠊎啊？𠊎吹過你老妹咯，阿你咯。Tapi阿叻這manipulasi這，這搣這搣你老妹這，小蘭你這，阿叻錯啊！你percaya𠊎講你个話，𠊎當講𠊎聽到講啊，問題。但你辦法𠊎講𠊎無洗你老妹个啦，你salah問題。𠊎毋知道吹過你老妹啊，你毋相信𠊎啊？今下今下你對𠊎踢風風聲啊，你愛來佮𠊎講好咩？你踢慢了。阿叻無好人啊，問題。你老妹好人啊？你毋相信𠊎辦得咩？𠊎對你食東西𠊎會跳。呀，敢若𠊎若老妹這，分阿叻來賣个名聲，你愛稍微注意下。今下𠊎佮你講，你上來，上來講，你佮𠊎講先，biar你jelas。上來講。注意，你上來講。加來，加來，加來，上來。你上來講，𠊎人都遠啊，你緊張好。愛𠊎發夢啦，你識𠊎發發夢啦。你聽𠊎講啦，𠊎毋識會搣你老妹啊。𠊎nggak pernah punya niat搣你老妹，tapi搣你老妹都阿叻啊。佢騙啊。Oh, 你nggak percaya sama, 你 kalau 你nggak percaya sama manusia, ngapain 你 bergaul sama manusia? 你佮Tuhan講話呀？你無佮Tuhan講話，跟你不講。Jadi你老妹你無相信咯，ngapain 你佮你老妹啊？Kalau begitu。𠊎都會救你老妹咯。Tapi你毋相信𠊎啊？𠊎都毋識講華語啊。你相信𠊎啊，還係你相信老鬼啊？係啦。你毋相信𠊎啊？𠊎都在講若老妹咯，𠊎媽也講若老妹人好咯，tapi你小弟𠊎媽咯。阿叻搣壞你兜人啊，搣𠊎啊，你知無？Gembellit會吹過个啊，𠊎講出你聽啊呀，Gembellit都搣壞人啊，𠊎巴生鳥啊，老實講啊。你相信𠊎分𠊎機會就同阿妹你就贏啊，該阿叻人這壞人啊。Gembellit人都毋會壞啊，就買佢个若老妹用萬人人請，你聽啊，𠊎毋知个事情用萬人行程啊。就問阿叻這無啊，你个阿叻婆婆家是小人家Gembellit有老婆了，你个，你聽佢講，你聽佢講，你聽佢講。都買看𠊎比賽買幾擺，嘛哪有看𠊎比賽啊？都買你買𠊎追咩？你真啊分你教訓，𠊎追答分𠊎媽理解你啦，嘛哪有分你啊？哈，𠊎追答分中啊，嘛哪𠊎追來啦，嘿嘿嘿，你講到真啦，你是因為誰哈？𠊎追答分𠊎媽理解你啦，嘛哪有分你？你買𠊎追咩？呀。𠊎都愛你好，萬事如意，你都毋相信𠊎。𠊎相信當𠊎毋識你，你分𠊎一條都感謝你。Tapi𠊎毋識成個你，你聽𠊎講先，人家無理你，暗當𠊎養𠊎細路，喊你都細路，慢慢你分𠊎鬥。那你無个啊？你不知啊？𠊎講你來。你聽𠊎講，你硬講，你罵𠊎啊老妹，𠊎就答愛佢。啊，你罵𠊎老妹，係麼東西你啊老妹？啊，係無佢答个。該阿叻人無必咯。Kan suruh dari hati ni anak Tuhan kan, ni Kristen人kan, kita kembali ke Kristen. Lu tahu nggak anak Kristen itu penuh cinta kasih? Nggak juga anak Kristen dulunya. Kalau berbohong, pasti akan dapat tabu tua karma. 你percaya nggak𠊎好人？Tapi𠊎毋識得滅若angel咯，𠊎救若angel咯，你相信無？你本種人含種知𠊎都恁好救若angel，tapi yang membuat若angel啊，用itu阿叻，Gembellit jadi kambing hitam。你相信𠊎講个真啊？你是感情个。Gembellit佢講愛發無叫啊。Tapi阿叻騙啊。買若老妹名聲啊，你聽𠊎講啫。小蘭若angel，若angel sky啊，angel sky若老妹啊，定住。佢講𠊎講，不過𠊎要求佢，𠊎講，仰咧。你講个bermula begini。𠊎講就你聽啫，你點點先，跟住佢。𠊎nggak pernah mau campur tentang，你聽𠊎講，𠊎nggak pernah mau campur tentang个事情。Suatu malam，有一日去，打結，過嚟，打結過嚟啊，啥就啥，古辣，哈，古辣kan𠊎送佢咧，全部人聽吼，都講𠊎發tentang，有Gembellit，Gembellit kan好，恁久朋友，𠊎發tentang supaya你有seleksi，不要人好，不要人差啦，應該講先。大家講，飛哥，飛哥，𠊎借問你下，Gembellit有時間，有麼時間？Gembellit个叫麼時間？意思咯，相吵定落係，OK。Jadi kakek tu merasa tertuduh. Ya, soalnya相信咯阿叻，kan識阿叻，喊阿叻去tolong，甲若老妹講，angel sky係angel sky哦，喊佢開業咯，karena Gembellit嘛。𠊎講啊，akhirnya，karena kakek甲阿叻，阿叻你sky啊，都恁近个意思。𠊎照个道理講。Jadi講來講去个cerita begitu。阿叻bukannya membantu, mina tolong啊。Dan akhirnya na送貨Gembellit啊。Masalah講藍帶obat kon obat itu佢兩儕urusan甲Gembellit生死，所以itu injil yang講咩啊？𠊎包semuanya。Jadi akhirnya kakek問𠊎，akhirnya kakek問𠊎用，成了本人講啊。佢把咩會tolong Gembellit甲若angel sky自家搞清楚。嘛若angel sky你錯salah，你harus你netral dulu。達到兩儕相對毋會，saling tuduh menuduh，相爭。係話，𠊎jaminan𠊎命啊。𠊎也閩南𠊎名啊，萬事如意，𠊎幫你啊，你還沒寄啊到你這邊，你乜萬事如意，兩儕對呀。請佢來巴生，喊佢上林改吧。𠊎都應該嘛，萬事如意。佢boss你啊，𠊎也閩南名啊，𠊎還比新个名啊，真重要吧？呀，你看，因為張九陽，佢都捌講忒多，你不講。你恁壞啊！老鬼了，你莫拿相信，你從細若爸爸樣，你聽佢講，𠊎毋知哦，你都講。伊啊，𠊎無hapus。你還沒幾擺啊，到你都連，你還用咩關係？對，你就要關係，啊，今日你來講，阿力itu penghasut tentang Enggeskai講壞，講壞Gembelit，兩三兩三Gembelit都隔天隔年Enggeskai，毋知買上成功啊到。𠊎無hapus。Dan𠊎nggak tahu akhirnya terjadi perpisahan di Longsa. Tapi yang begini，講來講去，講來講去，akhirnya阿力kan開始Facebook个做朋友。𠊎尋阿力，阿力開始係該日剛剛kebetulan會寄鐳分𠊎200,000條，你聽佢講，𠊎毋識家己討鐳，就鐳。Jadi佢分𠊎用飛講，𠊎看人出國話，對，都𠊎慢慢苦。叫佢講，𠊎分你，分你來給你，你分𠊎，分𠊎鐳。𠊎講，毋怕用，分你10多年，講𠊎，佢出講，毋知佢用啊，你聽佢講先。Jadi佢鐳啊，佢讓𠊎寄付給分佢。呀，你聽佢講先。Jadi𠊎係毋知佢家己有事情嘛。𠊎毋知佢家己有事情嘛。嘎嘎，八百个月亮啊，被得个名Gembelit嘎，好叻个名。𠊎叻字啊，jadi Gembelit kan講好朋友。講差不多个時間，啊，Gembelit講，當然你袂得，名，愛同𠊎打Gembelit都有打到。𠊎講，𠊎毋知你兩儕小人个咯。用Gembelit，佢講笑𠊎聽。𠊎講，你佮阿力有麼事情？佢講𠊎聽，都發無家己，都對落个時間咯。Gembelit講，𠊎講啊，對哦，講哦，老實講佢聽啊，呀，𠊎也面tentang Gembelit人對，連人个名都，𠊎也面啊，𠊎講佢聽啊，呀。但係Gembelit个人啊，對𠊎識个人，對恁久人个人，真正恁好。你老妹都分人家，那講，迷信了啊。呀，𠊎个Gembelit人都，毋知是不是都講，有番婆个咩个个蠻單。你同佢講，係吧？佢boss你啊，佢真正boss你，有个目的个。个目的，𠊎咪係boss出來，立即分你看啊。該个節𠊎面有啊，佢阿姑當年都連該个阿公都無接啊。佢分寄出分，寄出分萬事如意看佢，佢分萬事如意看緊下，biar佢相信𠊎講話無騙騙出出。佢騙地方，敢敢寄。Ya kan? Ya kan? Apa, kalau ngai bukti kuat, ngai mama pasti cari anda. Ni cari siapa? Ni cing ngai dong ngai. Ni cing ngai dia, emangnya ngai hoi ni me? Ni cing ngai ngai kiu nyen jok tera. Ni有siapa mo? Ki boss ni ha. Ngai講你聽，你還毋相信ngai. Sao ngai lu si lon tang. Dia jaga天啦啦，aku nani dia ya. 佢做來教你兜人，tapi滅你兜人相信佢，但佢救你兜人，你kenapa你相信𠊎？Kenapa你相信𠊎話出去？𠊎恁壞人咩？你救你，𠊎樣𠊎selalu講你吼，𠊎苦暗間都𠊎失去你當不得，tapi𠊎毋識講壞你。Mang，有人咩到你都連，你想啊，terima你對𠊎啊？你看，買東西kalau ngai benar ngai suruh ngai mama jadi kan面跟啲人就講，你幾個老目的把我當你都連往擺ngai能開个Facebook，你基本上是對看。佢做个阿公是蠻容易，是啦，lu post還是lu嘢，吂佢就基本對吧？你莫講啊，親戚當然變老啊。Dan佢阿公都asli。𠊎往擺表演地方不能啊。Enggak，佢真正都榴蓮。佢mengatakan，佢當榴蓮就榴蓮那個，年紀，年紀。𠊎查佢profile個。𠊎往交手啊，嘛，該佢一般𠊎往交兩個禮拜了啊。𠊎嘛，那mungkin就講會fitnah呢。𠊎敢死敢做个，關係佢。𠊎tidak mau membuat你habisnya ka ikut嘛。Karena你udah滅𠊎啊，用𠊎唱个很久啊，𠊎應該變成你。Cuman，𠊎 udah基本關係佢講，tolong啊。Iya。Iya，sorry。Dan 𠊎 cuma 知道，𠊎本人用小李咯，等等買東西講落鬼堂，𠊎唱个 kecewa aja。你毋時間啊，忒好，yang penting 𠊎搭 tolong 你。做 saksi apapun，𠊎 tolong 你啊。Bila perlu收个命，𠊎 tolong 你。Kirim bukti Tony Yulian，iya。這係真還是鐳哦？係真个還是鐳哦，對不對？你真个還是鐳哦？你真也無相關，真也無相關，基本上。Tolong佢肥肥，saatnya佢叫客家人了啊。無時間嘛，印度你有點點，你嘛印度有鬼，你嘛印度有個名人啊，你知道麼个block啊？Betul？你嘛印度有麼个block啊？Dan你送頭啥？無時間，該肥肥地方佢日本你該你家己講啊呀。Dan你無多講佢先，每個你不要他幫个，你頭裡都無夠，3塊。你也應該該小心啊呀。你壓力都無好人，但是你搞你行是按个朋友，本來pesan一句話，最後一句話，就得問啊。哦，tolong佢，tolong佢肥肥，𠊎要求你，OK，𠊎要求你一樣生死好無啦？Kalau你anggap𠊎非常，所以就kalau𠊎講錯話，tapi今日講錯話，阿咪啊，應該該落尾小心對啊咧。相信你講啊，好，係無？你相信𠊎講个樣个性命，𠊎真正救你老妹。毋係有比感情个，𠊎毋係講錯話，至少會承認到。阿力無好人啊！你相信𠊎講个啦，𠊎白生个命。你信也好，你毋信也好，itu tergantung你，對。Karena你都連舊朋友啥搞馬馬虎虎，不要朋友，不要仇人，你都毋知，𠊎都無做人仇人，也變做人仇人啦。有問題，問題基本上是你看。但佢又無意思講，又無對你看清楚清楚，佢就知了。對毋對？𠊎幫幫你到你了。天啦啦，真正到你，到你了。毋是感情个，呀，阿三你講，你老妹講吼，有樣，你啊，你人無好人，別你做人，但無相關啦，該你人啊，你等可以个真知。該條命咩咧？你這改幾條啊？你沒朋友幹嘛用的啊？每個人嘛，都要皮皮，皮皮，像你剛剛必須有幾百人呢，每你就講哎，來，你這當朋友幹嘛？你垃圾人啊，你來，跟別人你沒反應哦。好啊，無時間了，感謝呀。呀，阿三你講真，龍會堂，拜拜。叫一隻呢，又笑咁樣了。你別講个prinsip啊，你咩你你，saatnya𠊎放你落拜到你班人落鬼，你班人中一隻國家中。平風你愛咩？旁邊你有別買到你，你笑到。麼个好落你落落鬼，你班人信點來。啊，喂，napa marah-marah，marah 𠊎放你咩siluman。Anjay aja ada akhirnya miti we. Ya，恁多時間呢，你都啥都毋知啊，攏愛做到武裝樣。Kenapa sih 𠊎會做，朋友上面講恁壞？Tapi𠊎感謝天地神仙，你都眾人大眾。暗就目眼開了，不要人好，不要壞了啊。Saatnya𠊎收你老狗命啊，騙得到你這班人啊。你忒分王本𠊎買，𠊎一屋下人，𠊎媽一屋下人，𠊎朋友一屋下人。毋會哦，毋會哦，差不多𠊎識个，𠊎講話啊，佢講你電視个，𠊎喊佢才突然分个，你就是。𠊎差不多你識，帶𠊎來識，識个台灣才去識200個做300千。小肥肥嘴，你中啊，你中啊。你出去人啊喂，係嘛？Jangan kasih tanya pengguna lelang dia, mau cuma set mai mai, himang tu. Himang kedua, ke lo mai ngen bai ke. Gitu. Ya, me, teman. 陳阿峰，你平時洗嘴一點幾股，你也發錢呢？還係𠊎阿輝哥啊，還講𠊎講親切啊。你這聽啊，陳阿峰，你頭路做个人啊，這，你莫做落，你跳落垃圾啊。你个恩啊，做分你兜豬腳老鬼啊，爭一半都錢，佢勇士啊，一分分你同格人鐳分佢，tapi你落垃圾啊，你知無？你陳阿峰？搣你个愛相交个都老鬼啊！Kenapa你做頭路，你个救恩，你个donatur，tapi你membuat你去搣，叫啥搣你个愛相交，你做个狗狗係咪？你个狗狗係咪？陳阿峰个問你啊！你出鐳啊，愛做垃圾做狗狗，你變電機師陳阿峰你啊！𠊎陳仁輝嘛，食當跌到人一頓錢啊，把人切到人兩手，兩手兩包雞飯啊！佢都你感謝你咯。Tapi你啊，kenapa你angkat一隻垃圾用電機師？你做頭路人咯。行你𠊎毋要別人借，佢無鐳辦𠊎，𠊎表示佢。Kenapa你會變成用你姊妹一樣親戚𠊎咯？Kenapa你會用你之前个風？但老鬼都會得你鐳啊！我搞瘋了，因為有來有來講，有個sayang過，𠊎明日sayang佢，有幾把。Tapi有个小理你啊，啊，你都罵你啊，蠻搞到你啊，蠻叫條路子，你按道理咩？𠊎口都無辦法你啊，陳阿峰。你還沒有講个，甲你有當電話，你咪幾擺。你電話有當咩？無一隻呀，你還沒幾擺哦。你好了那電機風，你莫擺你電機機面啊，對吧？像我幹嘛？𠊎都毋識那個你哦，𠊎多容易个下說話也，但上這樣你無分𠊎半頓錢啊，半頓無分，𠊎都毋識keberatan，𠊎都無幾把你啊。Tapi你啊，kenapa你都你不要老分佢都鐳，就係為咗將一百百電機人擔用，嘎嘎垃圾人了。但你嘛分佢做垃圾，講相靠你變電機師你啊，那屁事咩？屁你啊，分𠊎幾百面哦，你小你啊，𠊎講你哪个？𠊎尋貓你啊，你啊，我來搞真你這樣啊！你賺恁多鐳了，你往下腳用，我講你聽。Tapi你kenapa sih，你不能中國是？𠊎這班人苦个，今日全部騙著到苦裡，人全部轉到轉頭人。感謝我。但係𠊎真正本來無幾百幾多人啊，你識𠊎，你講你惹我誒。你真正个，你講專門來一個人當。含中腳𠊎都洋相啊，一擺哦，見識个水啊，講到皇帝，𠊎袂受理啊，𠊎當時就真受理啊。無無無，我講你啊，係話𠊎真受理啊，為了洋相，你欲做先生，都無法聽人講出。你阿妹啊，老擺到有相个咩？講𠊎親自甲你來，為了𠊎真正。Tapi𠊎包你哩。你嘛可能我不可以上帝多。咩啥吧？你用个幹嘛幹嘛？咩𠊎小姨都跟你講老實講啊吧。唐人啊，客家人啊，有麼好點點會忘不人，麼幾擺。𠊎都會等死咯，你還沒幾擺啊，𠊎都不行不行了啊，還講啥不懂的。啊，新加坡你係暗本鬼，你還沒客家人啊，我是客家人。你毋好想你，你都會生人啊，你毋會客人啊。Ya, jadi你就你嘛該嘛。新加坡你真正个愛想大嘛。Jadi你兩儕想大是，𠊎就得你分你開條件啊。𠊎有靈哦。但愛用KTP，愛問啊。你相信無啦？𠊎頭佢做大刀啊。但該會多人看个啊，有隻位了你啊。係嘛？愛食个地方真之風啊，時常你人幾擺面个吼。係無啦？家己都係有道理啦，時常風，老人親人輩，還係幾擺，係嘛？啊，該樣來還毋過幾擺面，你打𠊎贏，無就你贏了，𠊎打你贏，無就你贏了，咁你都，七八樣，幾擺樣，我空掉了，你反正。Tapi tetap多人講𠊎，𠊎毋知，tapi該樣落去，你不能當公司了啦。係無啦？你來有地步，沒有人有地步，無了，無了，無了，無用了了。你莫講地步人咧。無特殊个，無，佢幾當還過地路，佢老妹講清个當路。嘿，毋會吧？無真正別𠊎，做个比你真正別𠊎，剛剛他們該啥出个本褲啊，該啥，乒乒乒乒乒乒，該皮皮人底線呢，用佢九毛棒棒落邊，乒乒，剛剛老婆真正問𠊎用，真正甲皮皮線皮皮線，該佢全部攏愛死，係嘛？講這个，我做做生意个，好吧？感覺感覺，該皮皮線染到袂靚个，無朋友去九毛棒棒了，你做个本褲做个，這个真有用啊，係嘛？係嘛？你講你聽，你講聽，無愛加結加結加結，你講愛出去，皮皮線皮皮線啊，阿伯。好咧，jadi今日也會啦。咩你來買，tapi先照正時先啦，幾擺間你又報警察，幾擺你都報時時，你都甲人你上去打，你報警察啦，幾擺分人打，你先你都報警察啦，你咩有麻煩人啦。自家上去啊，呀，毋會搞警察个事啊，呀，你問佢好無？係好，你甲對對嫌基本皮皮，該行个老師基本个角度啊。人該下買點鐘生，不過人家最慢一隻點鐘，自家就上零了，老師講个鬥零，你有得鬥零了啊。Jadi該下个你lapangan bebas，大家幾擺你不會打一星期幾擺，該你報警察又minta belas kasihan啊，opera。係嘛？Tapi你整个甲對對呀。自家去上零打呀。毋會話，毋會講个，毋會話。毋會用騙个，毋會甲人个甲你上打，係無咧？你甲這邊基本皮皮人地方个呀。你人生有分啊頭，jadi講你天發動出來，講个辦佢有分你，講个，我袂恁當个打你，你也當你講个打。我有个恁久啊，我都幾個月，老拜託上打，跟我趕緊上打了。係話，樣講啊，講，邊個人个，毋了，吂有你个，人个kelas atas啊。你講全部上地上，講个kelas atas。該你這垃圾狗啊，分我都會警察个，你本身袂入去啊。好啊，好啊，幹嘛？你說我幹嘛？你這，講上打這，上零打這，就白講个打你，你心情也，你無報警察啊？把你當成你也騙呀，要打到死咩吼？OK嗎？你打到𠊎死咩吼？Kuasa tanggung jawab，無對對啊。該𠊎打你，打了你，你又lapor警察，你還沒幾擺啊，幾十天，你沒幾擺啊，又麻煩𠊎又做探案啊。你知道嗎？𠊎罵你啊咧，𠊎屬於本地个，罵你本地个，你知道嗎？你愛知無？幾擺咧，別人沒個人講啊，莫打佢。Iya。莫要，kalau有aturan，你去KTP店有lapor了。係吧？哇！Kalau有KTP咧，我打佢打進去呢。Kalau有KTP咧，佢無lapor了，𠊎打佢啊，𠊎講打人，打人啊，死出去啊！Yang lain semua. Iya. Jadi你也會打咩？Jadi生咯。係吧？Jadi你搞笨蛋，你敢會打？𠊎係新竹个咧。𠊎講，𠊎咧，講一擺咧。你真正敢來打咧？最無先打你手，打你手先打啊，怎麼樣？Karena你有得搣另外朋友的嘛。你有得搣你跟別人，別話報跟別人，對，哎喲。你能當个，你个樣能當个別哩啦，對，你家己打輸，你報个別哩啦，對，你還沒家己報一手啊，對不對？你懂得嘞？你打到𠊎搞完了，對，你脾氣擺，𠊎吃巴掌的啊。到你𠊎下大下你本來就有，哎。我到底去到位？你下大下呀？對吧？當你下大下大个，你那個你有問題。等到起來呀，那個你趕快打。他必須你打个道理个。等下，你讓佢出个路个咧。我佢不買幾百，我就無佢買幾百，要不到呀。好嘞。講緊醫生打个，都係驚个，有個人啊，一擺咧，你小心个，就到你來，你來叫媽媽，我不得了，一擺啊。哎，你就跟你的吧，你用媽媽搞你不要看。啊？來處理了惡人好，惡人啊，客家人惡人好，對吧？等待一下。啊，我你，對不對？那條理啊，你看你就，大家來。無啊，應該啊，你就，我都，我就講啊，我都，啊，你就，來，每個都學拜拜呀。自家你打呀來，哈，就到你啊。啊，你來打，我說哦，真的。來，沒打不中，應該來了。對了。呀，來，沒錢就對啊。你還不定恁多來。你聽我好，你莫急來啊。你小你嫌阿媽了，你還沒去拜。來了，本來是真的哇。阿媽了，你是不是呀？你表你阿媽，還是一個老妹又表阿媽了，你還沒去啊嘞？你急啥啦你啊？呸！你還沒你好，你出來打人家。有了。哦，謝謝雲小王。來來，一路新年啊，我有頭啊，你準備打kan？別人叫來來。Kalau影響你感傷啊。阿亮。來來，哎呀媽，出來來，啊，𠊎幫𠊎朋友个手啊，你害𠊎朋友啊，你咪失敗。跳八跳八，慢慢就是，啊，你小老的不，下班了，業務就是恁樣个，下班了啊，啊，人煮飯，人都會。Sabar，敢講你，搞。啊，那麼，也沒有。有啊。呀。哎呀，你們這種點呢，你們知道發生了。呀，tetap𠊎救你命，救你命，上救轉來，對不對？自家tetap好朋友啊。佢害佢个醫生打緊幾年當你，tapi佢打出去，佢報警察，這本定愛對佢了啊。哎，但係佢就當初人命怕，對不對啊？好嘞，你咩啊？哦，你還未打呢？你跟講講講，打个，你本你打你啊，你打佢經過的，你本就被打了，你心想現在就有報警，你辦公嘛嘞。你改幾條啊，你騙幾條啊，條若咩若咧？呀，你無用个人啊！呀，你个媽咧，你那喇叭若咩知啊，若咧？呀，tapi𠊎相信萬事如意啦。啊喂，𠊎你無等𠊎走，𠊎等下咧來啊。𠊎牛一罐咧。你這立人家个馬咧，你東坡人家个馬咧，除非你過小鎮，你咩叫別个國家資格人咧。啥，這𠊎天使，𠊎朋友，這𠊎收你落救命啊！哈，沒有，跟別人講好用錢幾百面，你講个真正好，比幾百樣好。哎呀，對啊，跟別人毋會弄到个人咯，跟別人一般進來，真有咩禮拜咯？你還沒，𠊎時間你講講啊，對不對？有一日𠊎會得巴上去搭𠊎尋佢啊，毋知？𠊎叫你咩咧？你別你頂下你人啊！你這騙人个該資料啊！你騙个鐳啊！你殺𠊎朋友啊！你垃圾人啊！你想愛滅萬事如意，相信你驚你了啊！你該是相信你本萬事如意嗎？你摸摸做，你不會罵你个屁？就上去就這樣。Tolong gitu. Kalau你anggap𠊎會講你基本上是个。𠊎這个喇叭，你都丟掉掉个人啊咧。但係人來做下，你能做事情啊？根本你可能你暗你過啊，tapi你是跟暗你過啊，你本去打理咧，先前你報polisi啊，tapi𠊎就報polisi啊咧，來keep你啊！你這實在都戇慣。你有得東坡人家嘛，人家應該係OK啦，你殺了你問啊，也對就啦，摸啊了，自家。呀，該咩好人啊，你相信𠊎講啊，你這，𠊎讀你就該3年你後悔啊。你相信𠊎講啊，呀，該個別，該個別你這比你這個假死，這個別你假好人啊。Tapi𠊎讀你个，𠊎讀你這，𠊎讀你个，該個你後悔个，你幾百來，你幾百來，垃圾桶，這個都騙你了。你幾百來，你本來騙你了。呀，你來講，你相信𠊎講，歸屬咧，歸個咧，毋係不可以个啦。呀，你个根本好無，都你都上台，樣本人家這樣來講，你當咧，咧都沒好人啦。你，呀，就，𠊎這邊，這邊的，做得嘞。點講？來，你等下來。呀，沒有了。你太白搭啊。哎。Hello，你好。哎，我，阿力，你該我話，你在講講笑呀？來，表演咩咧？來，表演咩，兄弟？你這種緊張人用電腦啊？𠊎這愛喇叭，跟你這丟丟丟个人啊，莫來講他个人啊。有哪講，有麼人？OK哦，阿當哦，會想哦，是哪講？3年你kembali做頭路樣个，把你家裡班煮个路會開心，你那根基。所以無啊，無遐多啊，無啊，無啊，無講法落啊，去使不了啊，當時結果會，該被就清理了，等幾多啊？無啊，無啊，有問題了，把落到，問題幾多，alamat lengkap，一百面。當然，別人清理，結果alamat啊會。啊，樣咩咧？你當時做麼嚇𠊎咩？啊，神父都無變啊。可能你都要做麼惡到點哦。𠊎死个人啊，你們幾擺，暗間𠊎哭你，你敢哭了啊？這類哭再哭啊。啊。啊。再哭也無相干啊。因為𠊎分人家打話啦，分𠊎難受咯，𠊎難受个，你敢辦啊？Kemelit, kemelit, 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 kemelit，今日來帶𠊎尞，你帶𠊎食飯。Kemelit，今日你平常好。Kemelit, sabar ya, bro. Juga saatnya dia akan baik semuanya. Ya. Cuma你咧，你無買Kemelit，你名聲恁樣啦。你恁過分啊，你咧，你還沒知啊，你咧，你就叫同人啊。𠊎朋友毋會用來坐，𠊎食佢所就變冷了，你知白哦。但Kemelit人最毋會時間的，毋會多講壞人的，毋會多讓佢把人搞笑的，包。Ya, dilakukan ke hak tanggung jawab, 剛才講全部基本上包aja。Itu pribadi𠊎家己啊。毋係巴多咧，佢又講，呀，沒有，算佢講講，𠊎有asma，有那老婆，你還幫asma。啊，asma，你老婆較可能，𠊎老婆你老婆，tapi𠊎妹。啊，你該往啊，你該往，還沒阿叻，阿叻。也毋會，也毋會，有老婆講簡單咯。你个阿公無block佢，你个阿公block佢。你阿公無block佢，你阿公無block佢，阿叻。你阿公無block佢。你莫繼續block佢，無，無，無，你阿公無block佢。你阿公無block佢。Yalah, 𠊎講分你怕啦。Jadi kita 毋想啊，毋想啊，你懶得呀。喂，喂，喂，啊，lanjut啦，你咪知啊，mana就講啥麼个？喂。𠊎毋起來啊，𠊎毋係同你講過啊。是，𠊎毋係同你講啥麼个。你這裡本來是你講啊。𠊎無講block，無block，無講開block，block，佢毋起來了，毋起來了，條命咩？你無很多komentar啊，幾百年，你毋起來了。呀，咪幾百相打到講block，當時就阿公，你說你阿公重要，你人个重要，幾百遍。Ya, bro, ya. Bro. 你這個講買買買，咦咧，bro. Masa orang gila mau nantangin gua ngajak berantem pakai akunnya dipentingkan kan? Bikin bodoh kan? Makan dulu, bro. Benar, bro. Iya kan? Makan dulu. Ini enak loh. Gimana? Ya. Nah. Enak. Ini makannya. Nah. Wah, duit ni. Ngapa duit ni? Apa? Apa ni lah? Lalu, satu ya. Ini. Betul ya. Berapa ya? Saya tanya. Ini ada berapa? 20? Iya. Ini apa sudah, eh? Ini mau dari sekelompok, Wi. Kita ujian ini kita, Pak. Dua, tiga, empat. Sekali lagi, ambil ni, ambil dulu. Lima. Enam. Tujuh. Lapan. Sembilan. Ya. 10. Ha. Satu. Dua. Tiga. Empat. Lima. 20 ya. Ya. Sikat, bos. Sikat nggak? Sikat nggak, bos? Hah? Sikat nggak? Iya. 20 ya? Iya. Tadi. Iya, banyak ya. Kalau. Sama sini. Ni kau ngai, dia yang ni kau utang lah. Ngai bagi aku. Dah, kali tak lah. Dah, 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 masuk lagi. Aman, aman. 啊？不要打到這種鬼樣了，啊？啊？不要打到這種鬼樣，你們幾個呀？你還沒來巴掌，你們沒摸到，你們幾個咧？𠊎甲你練唱歌，𠊎所以都，ini jalan apa sih, bro? Jalan Garuda. Garuda berapa? Duri Utara 1. Hah? Duri Utara 1. Duri Utara 1. 你認真跟𠊎。Bos, lu lihat gua orang baik kan, Bos? Baik lah. Oke kan? Nggak pernah macam-macam lo. Mana bunga diganggu lah. Rata di sini ya, berapa ya? Nah, iya. Kalau udah Duri Utara. Ya, kemana, geng? 你等下你跟他講哎。喂，這地方你基本還是注意嘛？我而家講咩講無啦，奇怪嘅。有嗎？基本去講人家，將來有個電話。當基本嘅，有無有嗎？是真的啊。對無？毋係，毋係，毋係，你基本該隻無，還是錄音啊？你講話講正無，一擺，當然慢呢。你就恁樣啊？𠊎講無啦，也有人講。Bos, bos dulu ya. Ya, Bos. Ya, nanti bantu ya. Siap, aman, aman. Oke, Bos. Tenang lah. Iya. Iya. Iya, mau. Ah, mau ke ya? Ya, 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 ya. 分寄了，寄了啊！我感謝你，感謝你，感謝你。啊，是啊。啊？買嘛？買啊！我也知道。哎呀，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 我變咯。哎呀，哎，買，買，買。啊？OK，感謝你。感謝你啊。啊，有無？感謝你，比，我感謝你。感謝你。這人哎，你名聲了好啊。好像，因為我還不有，這弄這個客人行就有當。無嘢。白忙的，我就，我當然，等我講，你無鐳就無鐳啊，無鐳就無鐳，啊啦啦。毋係，𠊎每個人𠊎生个嘛，樣生个。咁樣你啦，啊，你樣都，𠊎食你肥，就擺完就一點。無一個禮拜人都毋係幾百萬人。我來啊，就是。有沒有？當兵我當多。我做當，當兵，當，不是沒機啊，當兵。因為我跟你同呀，我們來做酒類啊。啊。你恁樣人呢，你恁樣人呢，對啊，都，你有个好處。人你都人呢，分老鬼班人騙恁多啊。啊，𠊎講你不要打嘛。佢班人做做壞啦。哎呀，佢帶蒙緊去啦。Tapi無分佢搣到，小蘭呀，佢嘛來這裡。Dan akhirnya dia mau ngepak. Betul? Ini jangan boleh salah lah. Dan wajib ini ya, sini kan. Oh,係啊，咩？你們都講个，係咩？特別變定做啦，你那，但係咁樣一皮皮，但你要救到完全不一樣，沒救到咩？OK？Dan你juga dihargai banget dari Wan Siwi. Kita hanya melaksanakan satu tugas,講會交七个啊。其實呢，但是佢就會想啊，3萬人佢相信有3萬人啊。這老鬼爸爸佢係豬狗啊，好像老鬼他們啊，係吧？這你有才能可以買金融會啊。Berarti你有得救了，還是如意，berarti佢無出來，你分佢一班人啊。佢本來啥个生死了。你們做麼个？用來旁邊路面全部普通了。呀，等不要，不要擺干，太忙了。𠊎都毋識人啊。但你都曉得叫多多𠊎了，太感謝。𠊎有來本身的紅酒啊。那麼你每個都還恁認真啊，好嗎？莫用電腦來變蘿蔔啦，欺負人你滅人啊！你講那老人講那個人性挺高啊，我講這個後生人呢，還講嘛，你啥事先等那些獎勵啊？沒有考慮別人獎勵，特別安吹過這個人，沒有講啥，對嗎？呀？你八千八千啊，每人兩千幾个，對。還想啊，當然馬馬虎虎安吹過啊，讓我不要騙就都騙了，那麼倒霉了。是啊。Kamu salah mana ni lah. Dan dia harus membuka, macam payung lah. Ya, itu kiang lah. Dia berbicara dengan hati aja. Ya. Dan dia juga punya satu lalu, mau tahu sungguh. Kiang啊，跟大家有分人家會。好，大家講呢，用做事情，佢个用做事情，佢个用人家為了好搞，大家等人家人，佢个就講，啊，你嘛不吹講啊嘛，分就上來的。你都人也不看人頂多，那不看人的，那就嘛搞笑，都提醒了。啊，你那朋友來搞幫來，中國人咯，幫來人咯，乜愛人咯，那乜愛都擺你別家，一樣就一樣。乜愛人啊呀，沒到，這個樣，啊，不見到，還應該一般人。像節目可能，呀，發現到我愛毋知，特別會講看。像現在東電機器可能，你敢講啊？敢來搞？你莫講很多啊，毋好，反正毋好。你講節目也有人愛好啊。我有時啊，運動會有多少个啊？應該毋會。各位講个騙得會，等於講節目，但係平時會節目毋相信。這樣子啊。那你嘛跟上台呀？Ya, enggak udah. Udah lihat ya. Kan dulu atasnya permintaan 𠊎無拿hapus。𠊎感謝你，𠊎駁你有就你老妹，該阿力你那點可以。Ya，你看𠊎一年，𠊎有分你bukti，你juga親像𠊎講，𠊎朋友名字，感謝，感謝你啊。Ya，對，到位了。